హాయ్ ఫ్రెండ్స్, రెండు తెలుగు రాష్ట్రాలకు సంబంధించినటువంటి వెదర్ అప్డేట్ ఇప్పుడే విడుదలైంది. ఆంధ్రప్రదేశ్లో మరొక 24 గంటల పాటు భారీ వర్షాలు కురవబోతున్నాయి. వాతావరణ కేంద్రం వెల్లడి. ఈశాన్య రుతుపవనాల కారణంగా గంటకు 80 కిలోమీటర్ల వేగంతో కోస్తా తీరం వెంబడి ఈదురుగాలులు వీయబోతున్నాయి. ఈశాన్య రుతుపవనాల కారణంగా కురుస్తున్న వర్షాల కారణంతో ఆంధ్రప్రదేశ్ అతలాకుతలం. బంగాళాఖాతంలో ఏర్పడిన వాయుగుండం చెన్నై తీరానికి సమీపంలో ఉండడంతో ఏపీలోని పలు జిల్లాలపై ప్రభావం చూపించింది. ఇప్పటికే భారీ వర్షాలతో తడిసి ముద్దైనటువంటి చిత్తూరు, కడప, అనంతపురం, నెల్లూరు జిల్లాల్లో రానున్న కొన్ని గంటల్లో భారీ వర్షాలు కురిసే అవకాశం ఉందని అధికారులు చెబుతున్నారు. ఈ జిల్లాలకు చెందిన వారు తగిన జాగ్రత్తలు తీసుకోవాలని, లోతట్టు ప్రాంత వాసులు సురక్షిత ప్రాంతాలకు వెళ్లాలని వాతావరణ శాఖ హెచ్చరికలు జారీ చేసింది. ఇక వాయుగుండం ప్రభావంతో ప్రకాశము, గుంటూరు, కోస్తా, కృష్ణా జిల్లాలతో పాటు విశాఖపట్నం, విజయనగరంలో మోస్తరు వర్షాలు కురుస్తాయని వాతావరణ శాఖ హెచ్చరికలు జారీ చేసింది. ఇదిలా ఉంటే తిరుమల, తిరుపతిలో భారీ వర్షాలు బీభత్సం సృష్టించాయి. తిరుమల వీధులతో పాటు తిరుపతిలోని అనేక ప్రాంతాల నదులను తలపిస్తున్నాయి. తిరుమల ఘాట్ రోడ్లో కొండ చర్యలు విడిపడంతో వాహనాల రాకపోకలు నిలిపివేశారు. అదేవిధంగా ఏపీ రాష్ట్ర వ్యాప్తంగా ఉన్నటువంటి రాయలసీమ, కోస్తా ప్రాంతాల్లో రాగల 24 గంటల నుంచి 48 గంటల పాటు భారీ వర్షాలు కురవబోతున్నాయి. ప్రజలందరూ కూడా అప్రమత్తంగా ఉండాలని వాతావరణ కేంద్రంతో పాటు ఏపీ రాష్ట్ర ప్రభుత్వం కూడా చర్యలు తీసుకోబోతున్నారు. సో అందరూ కూడా జాగ్రత్తగా ఉండండి, ఎవరు కూడా బయటికి వెళ్ళొద్దని అధికారులు చెబుతున్నారు. వర్షం తగ్గినా కూడా ఇళ్లలోనే ఉండమని ప్రభుత్వం నుంచి ఆదేశాలు జారీ చేసేంత వరకు కూడా జాగ్రత్తగా ప్రజలు ఉండాలని, ఎక్కడికి రాకపోకలు, ప్రయాణాలు చేయవద్దని వాతావరణ శాఖ హెచ్చరించింది. ఈశాన్య రుతుపవనాల కారణంగా కోస్తా తీరం వెంబడి రాగన 24 గంటల పాటు భారీగా ఈదురుగాలు వీయబోతున్నట్లుగా గంటకు 80 కిలోమీటర్ల వేగంతో ఈదురుగాలు వీస్తాయని ప్రజలందరూ కూడా అప్రమత్తంగా ఉండాలని వాతావరణ కేంద్రం హెచ్చరించింది. సో ఇదండి వాళ్ళ ఇంపార్టెంట్ అప్డేట్. వెంటనే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.